మన గార్డెన్ టూర్ చేసి చాలా రోజులవుతుందని అడుగుతున్నారు అందరూ. బ్రింజాల్ సీడ్స్ వేసావు కదా, ప్రోగ్రెస్ ఏంటి అని అడిగారు. ఈ వీడియోలో చూపిస్తా. శంకు ప్లాంట్స్ ఎక్కడి నుండో విత్తనాలు తీసుకొచ్చి వేశాను. వైట్ అండ్ బ్లూ కలర్లో ఎంత బాగున్నాయో. ఒక కర్ర పెట్టి తీగని పాకించాను. చాలా ఫ్లవర్స్ వస్తున్నాయి రోజు. మన వంకాయ మొక్కలకి ఇప్పుడే పూత స్టార్ట్ అయింది. వంకాయలు ఎప్పుడు వస్తాయి అంటారు. అసలు ఇంతకు ముందు ఇంట్లో ఉన్నప్పుడు ఒక తులసి మొక్క పెంచడానికి సరిగ్గా సన్లైట్ రాక చాలా ప్రాబ్లం అయ్యేది. ఇక్కడ అసలు పెట్టకుండానే తులసి తోటలాగా అయిపోయింది. స్మెల్ ఎంత బాగుంటుందో. కుమ్మ పెట్టంగానే వచ్చిన ముద్ద మందారం ఎంత బాగుంది. మల్లెపూల తీగకి చుట్టాలు వచ్చారు, ఇల్లు కట్టుకున్నారు. అదేనండి, పిచ్చుకలు గూడు కట్టుకున్నాయి. ఎంత బాగుందో. సన్న తీగకి ఎంత అందంగా గూడు కట్టుకుందో అసలు.